లే నాన్న ఇక్కడేం చేస్తున్నావు? నానా మధుది బర్త్డే అయితే విషయం చెప్తున్నా నాన్న. మధునా? మధు ఇల్లు పక్కనే కదా, అక్కడికి వెళ్ళి విషయం చెప్పొచ్చు కదా. అక్కడికి వెళ్ళి చెప్పిన బర్త్డే విశేషంగా చెప్పేది ఎక్కడైతే ఉంది. లే చూడు, మొబైల్ ఫోన్స్ అనేటివి దూర బంధాలు దగ్గర చేయాలి కానీ దగ్గర బంధాలు ఎప్పుడు దూరం చేయకూడదు. నిజమేనన్నా, మా జనరేషన్ కి మొబైల్ పోతాం బట్టి బంధాలు బంధుత్వాలే మర్చిపోయాము. నాన్న మీరు కూడా అప్పుడు విషయం చెప్పుకునే వాళ్ళ? ఆ రోజుల్లో మేము ఎలా ఉండేవాళ్ళం చెప్పావి. ఈరోజు మొత్తం పుట్టినరోజు రావా వెళ్ళవు. మీ జనరేషన్ లో సూపర్ గా ఉన్నారన్న మీరు. నేను వాడికి దగ్గరికి వెళ్ళి విషయం చెప్పాను.